บัดนี้เปลี่ยนกะแล้วนะคะ บ่ม่วนเด้ป้า มันกะม่วน กะม่วนเป็นเนี่ยเนาะ มันติดเอ็นน่ะ มันบ่ม่วน คณะกรรมการพี่น้องเฮาเบิ่งญาตินี่เด้อ เบิ่งอันผู้เพิ่นมาทำบุญนำนี่เด้อ คุณญาตินะครับ ก็เบิ่งแน่เพิ่นเอาซองมา ครับ ผู้ทำบุญก็ทำไป เนาะ มันอยู่ในโพดมั้ง คุณพ่อบุญนาค มันอยู่ในโพดติ เอาแต่ผ้าไตรน่ะออกมาให้เพิ่นยกดูสิ ดีๆ บ่ เอามายกซื่อๆ เด้อ บ่แม่นเด้อ ก็จะให้มันตันเด้อ ครับ ก็บอกเพิ่นเอาเด้อนะครับ คุณพี่คุณน้องบอกแขกผู้มีเกียรติเพิ่นเอาเด้อ บอกเพิ่นไปยกผ้าไตรก่อนนะครับ ผมก็ว่ามันอยู่ในอยู่เด้อผ้าไตรเนาะ ครับ ฉะนั้นแล้วก็ขอบคุณเด้อนะครับ ท่านที่มาร่วมบุญกับทางท่านผู้ช่วยสมโภชนะครับ มาทำบุญแล้วก็มาทำบุญทางนี้นำแน่เด้อ ผู้ละเล็กละน้อย ซอยพระอาจารย์อ่อนเฮานะครับ ครับ ก็มาทำบุญกับท่านนะครับ ท่านอนุภานะครับ วันนี้เสียงของประชาสัมพันธ์แล้วก็ขอให้เป็นภรรยาของที่อาศัยกันที่พอรู้ บอกให้เด้อ มาจากอะไร กินข้าวกินน้ำกันเด้อ ไปเนี้ยเด้อ มาจาก เย็บลงไปนิดหน่อยลูก นะครับ ลูกหลานเพิ่นมีเพิ่นมีกับเพิ่นลูกเพิ่นหลานนะครับ เพิ่นก็อาศัยกันนะครับ มีสองท่านสองคนที่ไว้นำซอยสร้างพระอาจารย์นะครับ ได้มาร่วมบุญร่วมงานแล้วนะครับ แต่มีผู้คนที่ว่าผู้ที่เราผู้ใดผู้ใดนะครับ เพิ่นก็ซอยเดือนใดเดือนห้า คือเดือนหกแล้ว เดือนหกเนาะ คือเดือนห้า กับข้าวอร่อยมากนะคะ ดูจากแม่ครัวเนาะ นี่ ตาเด็กสมบูรณ์เลยค่ะทุกคน ยิ้มหน่อยค่ะ ยิ้มหวานหน่อย โอเค โอเค แล้วก็ คุณปริยา โกชิน คุณแม่ปราณี เทพศิลา คุณเด้อ แล้วก็คุณแม่ คุณป้าทองพูน ครับ ก็ได้เล่านะครับ ครับ ก็มาร่วมบุญแล้วก็ไปยกผ้าไตรเด้อ คุณผ้าไตรทางไหนพุ้นล่ะ ทางนั้นแล้วก็มาทำบุญทางนี้เด้อแม่เด้อ ซอยทางท่านพระอาจารย์เฮานะครับ ก็หลายๆ สิ่งหลายๆ อย่างที่เฮาได้ทำร่วมกันมาตั้งแต่ลงอุโบสถพุ้นล่ะ ลงอุโบสถหลังนี้นะครับ สร้างขึ้น ที่นครน้ำมาใส่บาตรแน่นะครับ ทางท่านเจ้าภาพนะครับ ก็มา ก็ไม่เป็น นิมนต์กันเลยหลวงพี่นะครับ คือได้นะครับ ว่ามันว่าก็เกรงใจเด้อ ลางเทื่อเฮาก็บ่มีนะครับ ผู้บ่มีบ่ทำเด้อนะครับ ผู้บ่มีก็บ่ต้องทำดอก เพราะว่าหลายท่านหลายคนที่เดินทางมาฮอดมาถึงแล้ว ขอบคุณหลายๆ เด้อนะครับ ผมก็ในนามแทนท่านเจ้าภาพนะครับ ผมก็ซ้ำเจ้าภาพงานเนี่ยแล้วก็ซอยดีนะครับ ซอยดีทุกท่านทุกคนนั่นแหละ ชาวบ้านเฮาดีเด้อนะครับ เพราะว่าซอยกัน ผู้ใดก็ซอยกันนะครับ ชาวบ้านเฮาขอบคุณขอบคุณเด้อนะครับ เป็นพี่ผู้ชีพนะครับ แล้วก็มาบอกบุญนะครับ ว่าเอาบุญมาฝากทุกเราเนี่ย มีแต่บุญนะ บุญท่านเนี่ย บุญงานนะครับ บุญงานอุปสมบทนะครับ งานกรกฎมีสมบัตินะครับ ลูกหลานเฮาเนี่ย คุณพ่อคุณแม่นะครับ เป็นคนหมู่คนหนึ่งก็เป็นบุญ แล้วก็หลายงานแต่ว่า แต่มีปัญหา คุณพ่อเพียงหมดหลายเลย หลายงานหลายอย่างก็ทำให้ได้มาแล้วเพียง แล้วก็ขอบคุณขอบคุณ ครับ ก็มีคุณแม่สมัครนะครับ ประคองสุข คุณลุงสุพันธ์ประคองสุขนะครับ แล้วก็มาซอยอีก 100 บาทนะครับ ซอยทางท่านพระอาจารย์ ครับ ก็เรียนเชิญเด้อ แขกผู้มีเกียรติ น้องจอย คุณแม่ออนสา พนมเทพนะครับ เรามาซอยงานนี้โดยเฉพาะแล้วว่า ขอบคุณขอบคุณหลายๆ เด้อ คุณแม่ออนสา พนมเทพ พร้อมลูกพร้อมหลานนะครับ ได้เอาหมอนได้เอาซองมาให้แม่นะครับ ถึงท่านมาช่วงแลงท่านก็ได้เดินทางมาคือเก่านะครับ เพราะว่างานบุญงานบวชนี่นะครับ ผู้ใดก็อยากซอยเบิด คุณพ่อคุณแม่นะครับ คุณพ่อใหญ่แม่ใหญ่เฮานะครับ ขุดน้ำบ่อก่อศาลาแน่นะครับ ครับ ก็มาฮอดมาถึงแล้วก็มานั่งโต๊ะก่อนก็ได้เด้อนะครับ มานั่งโต๊ะมากินข้าวกินน้ำนำลูกนำหลานก็ค่อยห่อไปก็ได้ดอกนะครับ